আইজ ভারতর মুসলমানে এই সমস্ত উলামায়ে কেরাম অকলর লগে গাদ্দারি করের, এরার রক্তর লগে বেইমানি করের। এরলাগি আজকে আল্লায় আমরারে হেজা লাগার। আফসুস, দিনি মাহফিলো উম্মত পাওয়া যায় না। আজকে অউ অখানো আপনারা অন থাকি বারইয়া খালি মাইক দি দুইটা এলান করিয়া দেইন না, বা রাত্রে 2:30টার সময় অখানে উলঙ্গপনা, বেহায়াপনা নাচ নাচিবার লাগি ভারতর নায়িকা ক্যাটরিনা কাইফ আসবেন। আর বাকি আপনারা উপস্থিত থাকিয়া সাফল্যমণ্ডিত করউক, ইখান কওয়া লাগতো নায়। দেখবায় ই ফিল্ডো, ই জাগাত পুলিশ প্রশাসনের গাড়ি ঘোড়া সমালা মুশকিল অইবো, ঠিক কিনা ভাই? বলেন, ঠিক কিনা? কেনে? দুনিয়ার উম্মতে মুহাম্মদী এত নিষ্ঠুর আর এত বেহায়া, এরলাগি আজকে আমরার থাকি দিন হরিয়া যায়। যেটা আমরার কাছে থাকার কথা, ওটা খ্রিস্টানর কাছে পাওয়া যায়। যেটা আমরার কাছে থাকার কথা, ওটা অমুসলমানর কাছে পাওয়া যায়।